ခုလိုတစ်ဖန်ပြန်လဲပြီးတော့တွေ့ဆုံရတဲ့အတွက်ဘုရားရဲ့ကြည်စုတော်ကိုချီးမွမ်းပါတယ်မတွေ့ရတာပါယူနော်အရှိစွာဖြင့်ဘုရားရဲ့ဘုရားထံကျွန်တော်တို့ရဲ့အသက်တာကိုစကပ်အနံ့ရအောင်နော်ဒါကြင်ဒီနေ့မှာပြန်လဲပြီးတော့တွေ့ဆုံရတယ်ကိုတော့ချစ်တဲ့သာသမီတွေကိုယ်တော်ရွေးကောက်ထားတဲ့ကိုရောရဲ့တိုးတော်စုတွေကိုကိုရောပဲကြွေးမွေးတော်မူပါ။ဒါရဲ့အထက်ကနေကိုရောကြွေးမွေးမဲ့အရာတွေချီးမွမ်းတဲ့အယောက်ချင်းစီရရဲ့တက်တာထဲမှာကိုရောရဲ့ကြွေးမွေးပြုစုပြီးဆောက်ခြင်းကိုဆက်လက်ပြီးတော့ခံစားရစေပါ။သခင်ယေရှုခရစ်တော်နာမ၌ဒီချိန်နာရီကိုဆက်ကအနံ့ပါရဖပါ။အာမင်။အာမင်ဆိုတော့ဒီနေ့ညမှာဘာအကြောင်းဝင်ငှချင်လဲဆိုတော့လူနော်လူအကြောင်းဝင်ငှချင်တယ်ဆိုတော့လူလို့ပြောရင်နော်ဒီနဲ့နဲ့ရแท้ကနေနော်တခုပါဝင်ဖြစ်တယ်ဥပမာဖျားဆိုရင်လည်းနဲ့နဲ့ရဖြစ်တယ်နော်ဆိုတော့အဲ့ဒီနဲ့နဲ့ရလေးတွေရှိတယ်ဗောနော်စံစာထဲမှာလေ့လာရင်လေဆိုတော့အဲ့ထဲမှာလူဟာလည်းနဲ့နဲ့ရထဲမှာပါတဲ့အတွက်ကြောင့်ဗောနော်ဒီနေ့ညမှာဒီမှာရှိတဲ့ညီကိုညီမတွေကိုဒီလူနဲ့ပတ်သက်တဲ့အကြောင်းအရာချိုးဆရာတွေဆရာမတွေလည်းဝင်ငှထားတာရှိမှာပါဒါပေမဲ့เนาะကျွန်တော်ဒီမှာရှိတဲ့လူတွေကိုဒီလူဆိုတဲ့အရာနဲ့ပတ်သက်ပြီးတော့เนาะအနေငယ်လေးပဲဝင်ငှမှာဖြစ်တဲ့နောက်တစ်ခေါက်ထပ်ပြီးတော့တွေ့ဆုံရမယ်ဆိုရင်လည်းအဆက်လေးပေါ့เนาะဆက်ပြီးတော့ဝင်ငှချင်ပါတယ်ဆိုတော့ပထမဦးဆုံးကျွန်တော်ကျမ်းပိုက်เนาะတပိုက်ဖတ်ခြင်းနဲ့အဲ့ဒါကတော့เนาะကျွန်တော်ဓမ္မတိကျမ်းမှာအင်မတန်မှအရေးကြီးတဲ့ကျမ်းပိုက်တပိုက်ထဲမှာပါတယ်အရာဖြစ်တယ်ဆိုတတလောနဲ့ဩဝါဒစာပထမဆောင်အခန်းကြီး5အခန်းငယ်တော့23ဖြစ်တယ်ဆိုအဲ့ဒီမှာကြည့်တဲ့အခါမှာဗောနော်ဘာတွေ့လဲဆိုတော့သူအခါတဲ့ငြိမ်သက်ခြင်းဤဘုရားသခင်ကိုယ်တိုင်လဲတဲ့တင်တို့ကိုအကုန်အစင်တန်ရှင်းစေတော်မူပါစေတော်ငါတို့သခင်ယေရှုခရစ်ကြွလာတော်မူသောအခါတင်တို့ဤဝိညာဉ်နဲ့စိတ်နဲ့ခန္ဓာသည်အပြစ်တင်ခွင့်နဲ့ကင်းလွတ်စေခြင်းကပြည့်စုံစွာဆောင်မခြင်းခံရပါစေတော့အာမင်ဆိုဒီမှာကြည့်တဲ့အခါမှာနော်ဒီမှာဝိညာဉ်နော်စိတ်ခန္ဓာနော်ဆိုတော့အဲ့ဒီမှာတန့်ရှင်းစေဖို့နော်ဆိုတော့ဒီမှာကျွန်တော်တို့ဒီမှာကြည့်တဲ့အခါမှာတော့နော်တချို့လူတွေကတော့ဒီမှာဝိညာဉ်နဲ့စိတ်ကိုနော်မခွဲခြားတတ်ဘူးနော်အတိတ်ပဲတူတယ်လို့ပဲထင်တယ်ဒါပေမဲ့ဒီမှာကြည့်တဲ့အခါမှာတော့ဘုရားရဲ့နှုတ်ကပတ်တော်ကတော့เนาะဝိညာဉ်နဲ့စိတ်ကိုเนาะသူချာချာနာနာလေးနဲ့เนาะသူထားထားပြီးတယ်ဆိုတော့ဘုရားရဲ့နှုတ်ကပတ်တော်ဟာเนาะလူဖြစ်ခြင်းလို့ဖော်ပြရင်လေဒီက၃ဘိုင်းကိုရှင်းရှင်းလေးဖော်ပြထားတယ်เนาะဒီကျမ်းပိုက်မှာကြည့်တဲ့အခါမှာเนาะကျွန်တော်တို့ဖတ်နေကြဖြစ်တဲ့ဆရာယူရတန်ပြန်ထားတဲ့ကျမ်းမှာကတော့ခန္ဓာเนาะစိတ်ဝိညာဉ်ပေါ့เนาะဒါပေမဲ့ကျွန်တော်တို့ဥပမာအင်္ဂလိပ်ကျမ်းတွေပဲဖတ်ဖတ်တော့အခုထုတ်ထားတဲ့ recovery ကျမ်းပဲဖတ်ဖတ်เนาะအဲ့ဒီเนาะသူရဲ့မူရင်းเนาะဂရိဘာသာမှာလဲเนาะဝိညာဉ်စိတ်ခန္ဓာဆိုပြီးတော့เนาะအဲ့ဒီလိုအစီအစဉ်တကျเนาะရေးထားတာเนาะတွေ့ရတယ်ဒါဆိုခန္ဓာစိတ်ဝိညာဉ်နဲ့ဝိညာဉ်စိတ်ခန္ဓာမတူလားတူပါတယ်เนาะတူပါတယ်ဒါပေမဲ့ကျွန်တော်အနေနဲ့เนาะဝိညာဉ်စိတ်ခန္ဓာလို့ပြောရင်သူကဝိညာဉ်ကနံပါတ်၁အနေနဲ့ထားချင်တာဖြစ်တယ်ပေါ့เนาะဝိညာဉ်ကနံပါတ်၁ဖြစ်တဲ့စိတ်ခန္ဓာเนาะအဲ့လိုသွားတော့ဗောနော်ဆိုတော့ဝိညာဉ်နဲ့စိတ်နဲ့ခန္ဓာเนาะလူလို့ပြောရင်ဗောနော်အစိတ်အပိုင်း၃ခုเนาะ၃ပိုင်းရှိတယ်ဆိုတာဓမ္မကျမ်းစာကတိတိကျကျဖော်ပြထားတယ်ဆိုတော့ဝိညာဉ်စိတ်နဲ့ခန္ဓာဆိုတော့ဝိညာဉ်ဟာစိတ်မဟုတ်တလို့စိတ်ဟာလည်းခန္ဓာမဟုတ်ဘူးဆိုတော့เนาะတီးတန့်စီရှိနေတယ်เนาะလူတယောက်ထဲပဲဒါပေမဲ့မတူညီတဲ့အပိုင်းလေးနော်၃ပိုင်းပါဝင်နေတယ်ဆိုတာကိုအရင်ဆုံးနားလည်ဖို့ရအတွက်ဖြစ်တယ်ဒါကြောင့်မလို့လူဟာနဲ့နေတယ်လို့ပြောရခြင်းဖြစ်တယ်ဆိုတော့ဒီမှာကြည့်တဲ့အခါမှာဗောနော်ဒီကျမ်းစာခုနကျွန်တော်ပြောသလိုဗောနော်အသက်ရှင်တော်ဝိညာဉ်တော်ကဒီကျမ်းပိုက်တွေလေးတွေကိုအစီအစဉ်တကျနော်သူ၃လုံးထားပြီးတယ်နော်အရေးကြီးတာဖြစ်တဲ့အတွက်နော်ပထမဆုံးသူကဝိညာဉ်ကိုအရင်ဖော်ပြပြီးတော့နော်စိတ်နဲ့ခန္ဓာကိုသူကဖော်ပြဆိုအတိတ်ပဲကပါလဲဆိုတော့အပြင်ပိုင်းမြင်ရတဲ့ခန္ဓာတော့မြင်ရတဲ့ရုပ်ခန္ဓာရှိတယ်လေအပြင်မှာကြည့်ရင်လူတယောက်ကိုဒါပေမဲ့အတွင်းပိုင်းမှာမမြင်ရတဲ့ဝိညာဉ်ဆိုတာရှိနေတယ်ဆိုတော့အဲ့ဒီ
วิญญาณเนี่ยขณะจ้าเทมาบากะดีชีพเลยสิโรดีสิกเนี่ยใส่เนี่ยสิกไปใส่ยาเนาะไอ้ที่ยากะเนาะดีชีพนี่เลยสุดาโกตุยาแล้วส่วนยังจะนอนในเนี่ยวิญญาณสิกขณะสุดาโกวิญญาณสิกเนี่ยขณะสุดาโกบาลูดีโลซีเซนต์จ้าจะนอนเปลี่ยนเลยลูกเปลี่ยนหมดเนาะสุดาพยาสัพพันสินงาพยากันนั่งวิญญาณพิจารณาคำมาลูกโกวิญญาณเนี่ยเนาะยิ่งพันเส้นเนี่ยตัวจับเส้นเนี่ยเนาะสุดาปีเนี่ยตัวก็พยากันนั่งวิญญาณพยาพิจารณาตัวลูกโกวิญญาณเนี่ยพันเส้นเนี่ยตัวเนาะวิญญาณหาพยาเนี่ยเนาะนิกาสงพิจารณาพยากันออเดอร์เนาะตัวนี้อาจจะสี่อีเดจ้าท่าไม่สวยวิญญาณเราตัวนั้นอยู่ตัวเดียววิญญาณหายินสูบพิจารณาปีมาตัวขานาโกยิ่งมองกันในยูบิโรมุกตัวนี้ได้ขาจาระตัวลูฮาอัตเทชันโดสิกนะลิฟเวนสูบพิจารณาอัตเทชันโดสิกพิจารณาวะนะอัตเทชันโดสิกสุดาเราตัวพยาชิมาเราลูฮาอัพเดทเทมจ้าสิงเข็งตรงกาลูฮาพยาชิมาสีเส้นตะจ้าในเนชชิดนี่เลยพิจารณาแล้วจะวิญญาณสิกขณะไอ้ดิโลนั่นชี้แล้วพยากรสกับย่อเลยดีวิญญาณเลยมาชี้ได้เป็นอดีกูรอเรามาสานเนี่ยลูกย่อเห็นตัวเราติดชาเราวิญญาณกันในตัวเส้นตัวก็เราย่อรับเฉยแต่เป็นแม่เราลูกก็เราตัวชมย่อเห็นลูกก็ลูกขณะเท่าเรานั่งสู้เวียนด้วยเลยมวยเวียนด้วยเลยลูกขณะตัวตาเพี้ยเราอดีกก็แต่ยาพูดไปว่าพี่แต่ยาพี่วันวันแรกเข้ามาลูจ้าเส้นตัวเลยเนาะไอ้จ้าเส้นตัวเลยลูกขนาดใส่วิญญาณพี่ตัวเลยบาลูขนาดใส่วิญญาณลูกย้อนเลยส่วนบ้าไปเส้นซ่าเส้นซ่าขนาดตัวไปที่ก้าเส้นซ่าจ้าเนาะมันว่าขนาดตัวสุดนี้ก่อนเนาะลูกตัวลูกตาไปเลยเนาะขนาดตัวย้อนวิญญาณตัวไม่ต้องวันตัวสุดวันเย็ดเวลุกซายาสักคู่ชิงลุกซายาได้คำมาเนาะแต่นี่จ้าแต่นี่จ้าลุกซายาได้คำมาซาเล่าตีแล้วเนาะโอ้อาจารย์จ้าสินซาลงกาส่วนตัวนับผู้กันเองเนาะเชี่ยพิธีช่วยจ้ามาไว้ตัวซายาเลยสุดละไอ้เราไอ้ที่อาจารย์คิดกันเองซาบีโร่หูเนาะอีกที่เนาะบูบีเนาะเสียยาวสิเคราะห์ไอ้ที่ตัวก็อาจจะจีนี่อะไรเนาะอาเตชิยากูยาไอ้ลุนียาเลยข้าจารออู้ลูกาจิมาไอ้เราใจนี่นะเนาะตุรุเนาะชีโร่เต้กงจิเมงลาตะคูลุเทมาวะเนาะทวิเม่เนาะไอ้ที่เทก้าเนาะเนาะอีเย่พีส่วนบาปโยเลนส่วนเนาะอีเย่พีกาลีเนาะดีอาเตชิยี่นี่ลูเนาะตุรุก้าอี้ยังเซ็งเนี่ยด่าพระเจ้าเลยส่วนดีจริงจริงขันยาเลยดีเงี้ยกูลูกสายาเลยสูบเป็นแม่ป่าวเรื่องเงี้ยกูลูกสายาเลยข้าจารอู้อี้ยังเซ็งเนี่ยด่าเออตุ๊กก็เลยตีชินแล้วไม่ตีไหนอยู่เลยเนาะไอ้สเต็กก็โอ้ที่อยากกูอยากเราที่นี่อะไรข้าจ้าเนาะไอ้ยันยีทว่าบีโร่เนาะไอ้น้อยอีกูเนาะเต็ดตาชิมยาญาวาซีดาสูบีโร่น้อยอีสูบีโร่ตุยตาอุลินนามไอ้ลุงเป้ไรดาที่เด็กสุดาจันโอรุเนาะดีโลข้าหน้าทวีปตุกะอุซาปีจาร์เลยเนาะสุดาดีอภิเษกเจ้าเส้นตัวบีเดลูทุกที่เป็นดีอาดานไนจันโอรุอัตเตชันได้ข้ามาเราเชื่อแต่เนี่ยลูกอ้าลูกหาเราขนาดยี่กูขนาดยี่เบ้เราอุตส่าห์ปีดับพิเศษด้วยขนาดสิวิญญาณเราพยายามเราหน่อมาเราเราสูบบัพโยจ่าเลยสุดละเราลูกอ้าเงเรย์ยามาปิญญาชาเราปีอุตส่าห์ชาปีมาแต่ยาเราลูลูเยสีเส้นแต่เจ้ากูกับบาลูกทาวิจ่าเลยสุดละเราวิญญาณยี่ยาส่วนเราสูบมาแต่จีมาไอ้ที่ลูมิวไอ้ที่ลูมิวพิจารณาเราเนาะดากาลูเยจะเส้นวาระลุยอาจารย์สิพี่เด้พยายามมูลอาจารย์สิยาพยายามการลุกวิญญาณสิขณะไอ้ที่ลุกไปออเดอร์ลี่อาศิษอาศิษยีเดจ้าเนาะท่าทางพี่ดาพี่ตาสำหรับยินเนจโนรุยแต่ตาเทมาแต่คิงครดองกูไม่มีเกตไปเส้นพี่จโนรุยวิญญาณเทมาและขณะเช่นงานนี้ทราบมีดาจโนรุหาวิญญาณยีหาเราหน้าบัดเต็มพี่ยามาพี่เด้วิญญาณยีหาเราปูบีดายีที่เด้วิญญาณสิขนาดไอ้ลูกยามพี่พูดเลยถ้าวิญญาณยีในงานดอกยียายในไทยในในงานดอกยีกูไปชิวจะชาวะน้องมาถุยยาสุเรนอกจากนรุเยะ
ขนาดเนี่ยใส่เนี่ยยาไปเยอะสาวตัวเยอะๆน้องมันน้องจะนอนรู้ยายุกไปใส่ยาไปเยอะๆไอ้ยาน้องมันพิเศษไอ้ด่างก็น้องวิญญาณยี่ยายพยาเพิ่มมาพยาเยะมูลาสีสินเทมาจะนอนรู้กับยังยาวลาบุพิเศษแล้วถ้าเจ้ามรู้ก็น่าจะนอนพัดตัวได้เจนซ่าน้องติดติดตรงงานติดติดงานเนี่ยเสร็จตรงเทมาส่วนน้องติดด้วยวิญญาณใส่เนี่ยขนาดพิจิตรขึ้นเนี่ยกินรู้สิบูน้องพิจิตรว่าสมาชิกขยับอะไรจะนอนจะมาด้วยวิญญาณติดขนาดเราไอ้ที่เราไม่เปลี่ยนพี่รอเราต้องท้าพี่เรากูเราตุยอาชิมจะเป็นสุดรอกอันนอกท่าตะคุจะนรุน้าเลยอะมากะเราวิญญาณเนี่ยสิ่งเนี่ยเราวิญญาณเนี่ยสิ่งเนี่ยกูปั้นชาน้าเลยพูดอย่างเปรียบเทียบว่าเจ้าเลยสุดดีอายากะเราจะนรุเราขยันจ้าเทมาตีพี่รอไม่เชื่อบุเราลูหันน้าไปไหมเราเมียอะไรยกขนาดรอแต่ไปเฉยเราไม่เมียอะไรเราวิญญาณเนี่ยสิ่งกูย่อทับไรแต่ก่อนเนาะเราหน้าไปเราไอ้ที่รู้เวทเด็ดเลยเราเกี่ยวเราจะโน้ตอัดที่สิ่งจังสาวลีลาได้ข่าวมาเนาะต้องไปที่ชินีเลยสุดากุลเลยจนน่าเลยพูดเลยจนจังสาวจะไปพัชมาเลยทีเดียวขันจีเลยสั้นเนี่ยมาพิเศษเนาะไอ้มาบาปย่อท้าเลยสุดเจ้ามาเลยพยายามที่จะนกปัดตัวที่อัตเช่นเช่นในผิวเปลี่ยนเช่นสีดิบเจตั้งเลือดการูแท้แท้เช่นเนี่ยพิจารณาดีพิจารณาสิ่งในวิญญาณกูละก็อายุเส้นเนี่ยเชิงสีกุลก็ไปชาอยู่ทุกเชิงขึ้นแต่อีสิ่งนั้นลงอาจารย์สีมีเนี่ยยี่ยวเช่นเนี่ยกุลที่เหนือแต่อีสอดีมาที่เดียกามาเราพยายามที่จะนกปัดตัวหาเทศเนี่ยเทศเนี่ยนกปัดตัวก็บ้านเนี่ยบางกุไปชาไปเลยลูกพี่ยังสิ่งเนี่ยเราวิญญาณกุเราคุยชาตัดสีเลยไปชาตัดสีอะไรที่เด็ดแล้วเราจะรู้จะรู้วิญญาณลู่เนี่ยเนี่ยจะรู้ที่ดาวิสันจะรู้ดีสิ่งในวิญญาณก็จะรู้นับไปชาติปีมาเวจะรู้ว่าขยันแต่จากูอัตเช่นรู้ยาราพิเตตัวจะรู้อัตเจย์ยอบยาเช่นพิเตสองคนที่เรียนลิสเส้นมาที่แก่ข้ามาที่กาบาตุเลสอายุเส้นเนี่ยเช่นสีสุราบุตรยาสุราจะรู้อเมย์ยูนับสุพยุลูกเต่าปีส่วนเนาะเราจะรู้พยุเดพยุเดพยุเดพยุลิลิตัวนูลิลิสาลูกเก่าลิยาราชิลิลิไอ้เราอับเองก็ตู้อคอนเนาะตู้อคอนตู้อตู้อตาเล่ที่พันเล่ก็ซาบีมาปิวเนาะไอ้อายุนี่ได้มาเจ็ดเท่าไรไอ้อายุเท่ามาตัวก็เนาะชินสีสีเลยเลยเนาะไอ้เราก็ทุเนาะไอ้ที่โหด่าเย่ด่าเย่โหเชียชนได้เพิ่มโหเลยเนาะโหด่าโหอันเราเพิ่งก็โหไปรู้คอลัมน์ดีเนาะตู้ไอ้ที่ไอ้ที่เพื่อนเนี่ยจะโน้ตทูวิดอเลยไอ้เทก้าเชนซีโบโน้ตทูวิดอซ้ายเนาะไอ้ยันยาตาชีอะเนาะเมสุเปียวส่วนเลยสุดว่าตุก้าเลยไอ้ที่อายุเสียเทมามาบาชีเลยสุดว่าเชนตุยเชนซีชีเลยเราเชนซีชีว่าไอ้เชนซีเนี่ยซ้ายต่อยาเองตุก้าอาชีเลยตุยอะไรเต้เลยสุดว่าปูวารีไอ้ลูกพี่เราเข้ามาเนาะไอ้เราเรียกโน้ตทูซ้ายอะไอ้ที่อายาอาชีจะวุ่นยี่ยี่ยามาจะบานน้าเลยพูดเลยสุดว่าดีมันจะโน้ตที่ได้ข่าวมาอายุเสียจ้ารอเนาะจะโน้ตที่ไหนเนี่ยมีไหนแต่ไม่ตัวเทก้าเชนสีจ้ารอดีอายุเสียก็ทุกคนไล่ได้ข่าวมาตัวเชนสีจ้าทั่วหลายใช่ไหมไอ้เนาะจะโน้ตยังสิ่งเนี่ยวิญญาณเลยสิ่งสุดาการลุยสิ่งกูมันลุยอะไรเนาะดีลุยที่อาตัวเนี่ยมีนานิท่าจีบีโรฮาตัวเนี่ยสิ่งก้าบาดเจ็บเลยตัวเนี่ยสิ่งก้าโดนอะไรเนี่ยล่ะก็ตัวเองสิ่งกับพี่คนนี้เรียนน่าชีลาอาโมพูดว่าต้องไม่สิ่งนั้นยันน่าอุจจาระเนี่ยปีเมื่อยุคดอกพอเลยฮะดอกเนี่ยดอกตัดเทรนนี่เลยสิ่งนั้นเนาะก็เรามาไม่กันเยอะเราต้องยังไม่หาเรามาเราไม่ต้องเยอะเราเอลุกที่เด็ดสำหรับลู่เยสิ่งก็เรามันลู่ยากเลยพัลลู่ยากดีเลยถ้าปีเมื่อลู่ยังวิญญาณจารอไปลู่มันลู่ไม่ยากพระเจ้าเลยสุวิญญาณฮะตัวเองส่วนแน่ส่วนเทมาชีวะข้าจารอเลยพวกคุณน่าก็อายุชินสีเทมาเชิงสีก็ดีอายุเส้นเทมาชีเดียข้าจะรู้ไอ้ดีอายุกูเคยทุกเนาะจูเป็ดตัวแรกข้ามาดีเชิงสีก็ปอละเช่นพี่เด็กดีลูกเวจันโอรุยสิก็เลยจูเป็ดจีมว่าตัวแรกเช่นจ้ารู้ลิไอ้ดีเชิงมาวิญญาณทิ้งชาลายเช่นพี่เด็กอ๋อสุดละยันนี่ดีสิ่งเนี้ยวิญญาณสุดเลยอย่างกูจันโอรุเราไปชาตาพูดเลยสุดละกูดูยากเลยเราหน้าตาคุ้นเสียงลูกก็คันจิตเด็กคันเงี้ยลิซเช่าลิซคอมมาส่วนใหญ่เมโรมารีเย่ชิมอนชิงก็ตุยอ่ะน
เนาะไอ้ที่มาวิญญาณเนี่ยสิทธิ์ฐานะมุกูเป็นรูปมือชี้มันท่าเลยสุดากูจีเรียกมาเนาะเมรอมารีอาบาเปียวเลยสุดงานยังสิ่งนั้นลงหาเลยทาวระพยากูชี้มันเนี่ยงานกูเกิดเต็มดอกเสียงพยาธิคิงกูมีผิวบีรอเลยงานวิญญาณชื่นลังเจสิเลยไอ้เราที่มาจีเรียกมามารีเมรอมารีเอชี้มันเนี่ยคำมาตุบลุชี้มันเลยสุดตุยวิญญาณเสียงลังเจสิเลยแต่เจ้ามรุตุยเสกกาทาวระพยากูบาลเลยชี้มันเนี่ยวิญญาณไม่ชวนแล้วเนี่ยจะโนรู้สึกกับรู้มาเป็นชีวะไหนซอไอริมาที่เรียกคำมาเลยวิญญาณลุยแต่ตาสุดากาดีสิ่งเนี่ยวิญญาณกูไปช้าบีรอดทูชิงเควนบีรอดไปช้าบีรอดเตชันตัดเลยพระเจ้าเลยพยายามนกปัดดอฮะเตชันเนี่ยตัวเตชันเนี่ยนกปัดดอฮะปกกูพี่นี่ละไอคริสต์กูไรปกกูพี่ดอกน้องวิญญาณดอกพี่พี่นี่ดอกน้องจะโนรู้ยังสิ่งเนี่ยวิญญาณกูไปช้าบีรอดน้องน่าเลยตัวป้องตาสีเลยพยากูชีวันตัดสิรับเจตเมโรมาลีแต่จากนี้มาตุยวุ่นยังฮะตุยพยากรตุกะเนาะมีผิวบีรอตุกเกตินะพยากรมีผิวบีรอเชื่อแล้วเนาะสิ่งนั้นลงกันนี่พยากรชีวันอะไรยินดีจะโน้ตุยวุ่นยังฮะเลยเกตินเชิงคริสต์โกมีผิวบีรอเชื่อแล้วจริงสิลาเลยเอเมนวุ่นยังเทมาเกตินเชิงคริสต์โกยาสิเลคามาวุ่นยังฮะเชื่อแล้วจริงเนี่ยตัวสิ่งแค่การนี้จะโน้ตุกะพยากรชีมาลาชิมชิดเองเราจะอมรู้เรามาจีเรียคามาสิ่งในวิญญาณกูจะโนรู้ยินสุไปชาตาบุพเดสุรากูน่าเลยพูดรู้เลยนอกจากคุจารอนอกจากเจนจากคุจารอฟิลิปปีขันยิ่งเต้นสักคำมาบัตรเลยสุรานอกอีวันกลิ่นเดียร์ตัวจูซาอัตโตยานรู้เองเนี่ยแต่สิ่งในวิญญาณที่เนี่ยยัดยาเลยลูกเดียวเลยส่วนไอ้มาแต่สิ่งในวิญญาณสุรสกลงนั่งลงกูตัวยาสุราไอ้มาแต่เช่นนอวิญญาณดอฮะนอปอลุยวิญญาณเทมาเกิดมาเช่นสิ่งใดสุราแต่เช่นนอวิญญาณดอเนี่ยปอลุยวิญญาณตัววิญญาณที่สิ่งใดหรือวิญญาณนักคู่พิเศษไหมตัววิญญาณใดสิ่งใดสุรานั่นเลยยาบีไหมดีไซกาดีไซเทมาแต่เช่นนอวิญญาณดอกาตัวไซเทอร์เราไม่ที่ไหนแต่แม้ดีไซกาตัวไซดีสุรากาปอลุยวิญญาณฮะสิ่งเนี่ยแต่ท่าเทพิจารณาชิงกูยินยอมเลยสุรากูน่าเลยยาไอ้เรามาวิญญาณลุยแต่ตาพิจารณาบาดเจ็บเลยสุรากูจะโนรู้ยังสิ่งอะไรตุยตาเนี่ยตาอากาศตัวเลี้ยงคนน่ะวิญญาณสิ่งขนาดไอ้ดิโลยกปองเชียเลยไอ้ดิสิ่งอะไรตุยตาเนี่ยกันนี่แหละข้าจะตีลุยเช่นสิ่งเนี่ยแต่พี่แม่วิญญาณเท่ามาวิญญาณดอยาวลาพี่ดอเนาะชวนลันเช่นนั้นตัวไอ้วิญญาณอาจีลาแหละข้ามาเนาะสิ่งกูวิญญาณก็เนาะป้องเพลียตัวได้ขามาน่าจะสิ่งที่พิลาได้ขามาดีสิ่งหาวิญญาณเพกลาได้ขามาเนาะวิญญาณปกติพิลาชิมชิดเองแต่เจ้ามรุเราจะโน้ตเอรากูจะโน้ตเซเลบิโรเราน่าเลยว่าพิจารณาเลยเราเน่าท่าจะคุจารอจะโน้ตในเนี่ยดีวิญญาณสิ่งขานาสุดได้ยากูจะโน้ตทับบิโรดีสิ่งลีลาเมื่อส่วนจะโน้ตยกปงนิดเชะทุบยาเชมาเลยเราดีมาจีเอ็นเนาะโอเคโอเคเนาะสุดาดีมาจนอันนี้เนี่ยปัทมาจงวิญญาณเนี่ยใส่เนี่ยเนาะใส่ไปงูปิ้งเชมาเลยสุดาตุยาลำติวเนาะโอเคแล้วลุยวิญญาณพิจเดสุดาลุยวิญญาณใส่ไปงูจีเนาะตัวตรงไปเนาะตรงไปสิเดสุดาไอ้ดีมาออตาปะเปลี่ยนนันติสุราตุยาเร่ตาหายาสุราต้องมีกูตุยาเร่เนาะอังกฤษลูซูยันเนาะออตาฟาสุราคอนเซปต์เดนันติสุราลูลูติกาอินทิวชันเดแล้วตาหายาสุราอยากาคอมมิวเดสุราไอ้ที่ต้องไปเทกาจังอยากูจันเนาะเน่งเอชิมพยาเมสุยันเนาะออตาฟาสิกูจันเนาะยินโซชิมพยาเชนเนสุราที่ออตาฟาสุราเนียมาเนาะออตาฟาสิกสุรากาอามาเนอามังกูปัญชาติญญ์สิเลยที่อัตตาก็เลยวิญญาณเทมาสิเลยอัตตาสิเลยปัญญาฉะนั้นทุกจารอเนาะที่อัตตาใส่ลูกเปลี่ยนที่พิจารณาเช่นสิ่งเช่นอุตวะที่น่าเลยสิเลยเนาะฉะนั้นจันทร์จันทร์จะไปพัฒนาเลยยอมมาขันจีกูขันเอ็ดเต็มมาสุดเลยแบบเปลี่ยนเลยฉะนั้นอัตตาใส่ที่ตั้งเช่นดอกวิญญาณดอกไหนงานนี้ติดติดขันเลยงานที่มุตามาปะคริสต์โดนไอ้มันกันส่วนงาพอดีก้าส่วนงาอัตตาสิงหาเลยแต่เช่นดอวิญญาณโดนไอ้งานเนี่ยติดติดขันเอง
ถ้าจอมรู้เนาะมุดามาป่าเราคริสต์ในมังกรสอบพอเลยชอบดีออตปัสไซกาเอากระนาอามาอามาตมาตยากะเบียร์เลสุรามังกรสวายัดดีเดไม่เบียร์กะตมาตยามหูเลยมุดาพิเตสุรากูเนาะตัวกะเนาะปัญชาติมีจีเนาะพิเตสุรากูเนาะน่าเลยยาเลยเอาถ้าจะคุยจาโรเนาะยอมมาเชสักชั่วมาสุยเนาะบาดุยเลยสุรอน้องท่านจำไปไปกูจีงารู้ดีพิจารคิงตาพิจารดีกูวิญญาณวิญญาณดอกกูไรดีงารู้อีวิญญาณเนี่ยตั้งแต่ที่ขันอมุยสักจันโนรุยวิญญาณเทมาน้องตั้งชินโตวิญญาณดอกยาวลายเอขามาจันโนรุยเทมาพยาตาพิเตสุระตั้งที่ขันละดีออตป้ายเนาะตีเชมพิเตน้องทุกคู่จารอตาหายะน้องตาหายะสุระสกลงกูเนี่ยตัวเช่นเนี่ยดีตาหายะสุระจารอลุยเยวิญญาณเนี่ยพยาหันนะวิญญาณพิจารพยาเยวิญญาณเนี่ยลุยเยวิญญาณสัตตัวลุยยาเร่ใต้เป็นสุนุยลุยยาเร่เนาะนอกจากคุณจะรอกู้เกวลุยาเร่มาโยฮันคันจิลีเนสเซลีมาสุนพยาหันนะวิญญาณพิจารกู้เกวเร่ลุยหันนะวิญญาณละกองที่สานเนี่ยละกองกู้เกวเร่เนาะมาจันโนรุที่เทจันซาสุนเนาะพยาเร่ขยันวิญญาณดอกพิจารกู้เกวเร่ลุยวิญญาณเนี่ยละกองสุดละลุยเยวิญญาณเนาะตอนนี้อาพี่ลุยเทมาชีเก้ตหายาเนี่ยกู้เกวยาเช่นพิเตสุรากูนอตุยาเร่นอตคุจาโรจนโรเอดีโยมาคันจิตเตคังเงกูมาสุยบาตุยเลยสุโรงาดีเรตารอีเอวงลิปยาอมุดอกูเรงาเยวุ่นเย็นในสองเยวยเซมเปียสุตองดีด้วยตินโรกูมาช้ามาละเอาไม่จองพยาธิเขียนดีงาอีแต่เตพิจอมุอีสอดมาจีเรคามาเอองาเยวุ่นเย็นในส่วนงานเยวุ่นเย็นในสุดาพอตั้มันเราพอลุยเยวุ่นเย็นกูเปล่าใช่ไหมแต่ตั้มันเราพอลุกาอ่ะติดพันวิพากขันยาเลยเนาะแกติดเชียร์ปีเดียตุยเยวุ่นเย็นเท่ากันเลยดูฮะเนาะสิมาเปียสุดตองเนี่ยมาช้ามาละพยากูเอาไม่ปีหรอกเนาะพยากูสุดตองเนี่ยเนาะตอนนี้อาเปียสัตว์ตัวจริงชีเรสุดาจันโนวุ่นเย็นเย่ใส่ไปพี่เต้แต่หายาไปพี่เต้สุดากูน่าเลยยาเนาะถ้านันตีก่อนเนาะนอกจากอาการตะกันဖြစ်တဲ့နန်တိဆိုတာကြတော့အလိုလိုတိချင်းဖြစ်တယ်ဆိုတော့ဒီအရာကဘယ်အရာဘယ်အခြေအနေမဆိုနော်မိမိရဲ့ဝိညာဉ်ထဲကနေတိုက်ရိုက်အာယုံပြုတိထိတွေ့ခွင့်ရတယ်ခံစားခွင့်ရတဲ့အရာဖြစ်တယ်နော်ဒါကြောင့်မလို့နော်ကျန်းစာတပိုက်ကပါပြောလဲဆိုတော့အာတစ်ကောအခန်းကြီးနေ့အခန်းငယ်7မှာပါပြောလဲဆိုတော့လူဤနဲ့နဲ့တော့အရာကိုလူနိုင်ရှိတော့မိမိဝိညာဉ်မှတပါအဘေသူတည်တနီထိုနည်းတို့ဘုရားသခင်နဲ့နေတော့အရာကိုဘုရားသခင်ဝိညာဉ်တော်မှတပါအဘေသူတည်တနီစိတ်ကနေမတိနိုင်တဲ့အလျာနော်လူရဲ့နဲ့နေချင်းကိုလူရဲ့ဝိညာဉ်ကပဲတည်တယ်ဆိုတာကိုတွေ့ရနော်ဒါကတော့လူရဲ့နော်ဝိညာဉ်ပိုင်းဖြစ်တဲ့နော်နောက်တစ်ခုကျတော့ကျွန်တော်တို့ဒီလူရဲ့လူရဲ့စိတ်ပိုင်းကိုကြည့်ရအောင်နော်လူရဲ့စိတ်အပိုင်းကျတော့လေသူက3မျိုးရှိတယ်နော်ဆိုတော့3မျိုးမှာသူကအင်္ဂလိပ်လိုဆိုရင်တော့ mind mind ဆိုတော့เนาะအသွေးစိတ်เนาะအသွေးပေါ့เนาะအသိဉာဏ်လိုပဲခေါ်လိုက်ရအောင်နောက်တစ်ခုကျတော့ we ဆိုတဲ့စန္ဒရှိတဲ့ emotion ဆိုတဲ့ခံစားစိတ်ရှိတယ်ဆိုတော့ဒီလူရဲ့စိတ်မှာเนาะ၃ပိုင်းရှိတယ်เนาะပထမဆုံးကျွန်တော်တို့ဒီအသိဉာဏ်ဆိုတဲ့အသိဆိုတဲ့အရာကိုအရင်ကြည့်အောင်ဆိုတော့အဲ့ဒါကို mind လို့ခေါ်တော့အသိဉာဏ်ထဲမှာဘာတွေရှိလဲစိတ်ကနေတွေးတောတယ်စဉ်းစားတယ်အာဆင်ခြင်တယ်နော်ဆိုတော့ကျမ်းစာထဲမှာနော်စဉ်းစားဆင်ခြင်တွေးတောတယ်ဆိုရဲစကလုံးကိုတွေးရတယ်နော်ဒီအရာကဒီစိတ်ရဲ့အတိညာဉ်ပိုင်းကနေဖြစ်တဲ့နော်ဥပမာကျတော့တိနာလေခြင်းနော်တတိရတယ်မှတ်မိတယ်ဆိုတဲ့အရာကဒီအတိညာဉ်ကနေပဲနော်ဖြစ်တယ်ဆိုတာကိုတွေးရတယ်နောက်တစ်ခုကျတော့ဒီခံစားစိတ်ကိုနော်ခံစားမှုနဲ့ဆိုင်တဲ့ emotion နဲ့ဆိုင်တဲ့ feeling နဲ့ဆိုင်တဲ့အရာကိုကြည့်ရင်တော့နော်လူရဲ့စိတ်ကသူကဘာလောက်တက်လဲဆိုတော့နော်ချစ်တတ်တယ်မုန်းတက်တယ်เนาะကြိုက်တယ်မကြိုက်ဘူးပျော်ရွှင်တယ်ဝမ်းမြောက်တယ်ဆိုတဲ့အရာတွေเนาะစိတ်ထဲကနေပူဆွေးတော့ကားရောက်တယ်ဆိုတဲ့အရာတွေရှိရတာကဒီခံစားမှုအပိုင်းပဲဖြစ်တယ်เนาะနောက်ထပ်ဝေဆိုတဲ့အလိုဆန္ဒကြတော့เนาะဒီရွေးချယ်တယ်เนาะရွေးချယ်တယ်ပြီးရင်ဆုံးဖြတ်ချက်ချတဲ့အရာဖြစ်တယ်เนาะဒါကြောင့်မလို့เนาะကျွန်တော်တို့ကျန်းစာထဲမှာဖတ်တဲ့အခါမှာဆိုရင်ဗာတွေ့လဲဆိုတော့လူရဲ့အတွင်းပိုင်းအစိတ်အပိုင်းနဲ့เนาะဝက်ထားတဲ့အပိုင်းဆိုတဲ့အရာတွေတွေ့တယ်ဒါကြောင့်မလို့ကျွန်ုပ်တို့ရဲ့အသွင်ပိုင်းဖြစ်ခြင်းလို့ပြောရင်เนาะစိတ်ရဲ့အစိတ်အပိုင်းလဲပါသလိုဝိညာဉ်ကြတော့ဝက်ထားတဲ့အပိုင်းအဖြစ်ကျွန်တော်တို့เนาะနားလဲဖို့လိုတာဖြစ်ပါ
เนาะสรเอาน็อตคู่จ้ารอจะนรู้เนาะสิ่งนั้นลงสุดเลยอายาไปผิดเลยอเมนสรเอาน็อตคู่จ้าสิ่งนั้นลงสุดเลยอายาจะรอตนอปูมันใหญ่ทาร์เรตด้วยเนาะจนมาพิจารณาสิ่งนั้นลงรูปย่อยพวกนั้นจะนรู้สิ่งเท่ามาจะนรู้ชีเดตรงไปป่าเลยพี่วิญญาณเท่ามาชีเดพวกนั้นออตป้าสุดเลยสิ่งไปป่าเนาะสระไอ้ที่สิ่งนั้นลงสุดเลยไปเนาะสระที่วิญญาณเท่ากับออตป้าสิ่งไปเนี่ยสิ่งเท่ากับไปตรงไปงาบาลูเลยสระสุดเวชินชีเนาะบ้าเจ้าออตป้ากับตัวสี่ยันตัดเลยพวกนั้นสิ่งไปจะรู้พวกนั้นเส้นสายสินชีราชีเดตุยตัวราชีเดวันยาวราชีเดชิดตามงราชีเดยี่ยวเดียราชีเดสระพระเจ้ามือดีลุยเดีวิญญาณสิ่งนั้นลงเนาะยกกูขานามาจารบาชีเดลูกพี่เองเนาะอาจจะนรู้ตุยตาเนาะอายุจอดชินสีเนาะไอ้ดีลุมยุชีเดเนาะเดนี่อาพี่เองเนาะตุยชีเดตาชีเดอายุเนาะไอ้ดีลุชีเอาบ่เนาะสระลุยกูขานามาสระพยานกาดีลุยลุซีมาชีเดสิ่งไปงูเนาะบาจีเวชเนี่ยดีโลกามาท้าเลยลูกพี่เราเอะขามาจีเวชเชี่ยอุ้มมาเนาะจะนอรู้อาจจะนอยกปงติเชฟยังวิโรทุบยาเชมาเลยจอดียกปงนอตคู่จารอเนาะจะนอรู้ดีปงกูจีเดะขามาปัดด้วยเลยสระลุยเนาะวุ่นยังอ่ะสิ่งในสวีทาร์เลยดิเคียนยังในสวีทาร์เลยอยากการอลุยสิ่งพิเศษพี่เองดีวายเอาเนี่ยก็รอลุยเอขานาพี่ป่าสรอเนาะวิญญาณสิขานาไอ้ดูสิรอเนาะขานากูยังจีเวเช็คก็บาลเลยลูกพี่เองขานากูยังจีเวเช็คเนาะดีวายเอาเลยกูจีเองเนาะตุยอะไรสรอไอ้ดีมายกไปสัญญาพี่อัตเชนในไทยบุกเจเดเนาะแต่นี่อาพี่ดีขานากูหาพยายามอัตเวเล็ดวิลูกสาวไหนเนี่ยอายาพี่เดแล้วเจ้ามรู้นอนจะนอนรู้จังจากที่มาวัดด้วยเลยสุดว่าที่ก่อเช่าเสร็จตรงมาเนาะกูขานาหาตะเคียนพญาด้วยพี่เดย์ตะเคียนพญาเลยกูขานาด้วยพี่เดย์ลูกเดียวแล้วเจ้ามรู้เนาะพญาหาดีโลกามาจ้าลาได้ขามากูขานากูเปลี่ยนเส้นวิโรจ้าลาแค่เลยเนาะแล้วเจ้ามรู้ลู่ยักกูขานากูเปลี่ยนเส้นวิโรจ้าลาหรอลู่ตาเยซูเพียงดีโลกามาเนาะจ้าลายาเช่นพี่เดย์สุดว่านอกจากกูขานาเยี่ยยเช่พยายามดีมีจีบออกมากูขานากูทายาเร่ยี่ยเช่ก็ตอนนี้อาพี่ยอมมาเสนอเต็มมาส่วนใหญ่แต่ชินชินยี่กูปูโจพูอย่างเจ็บเจ็บเนาะแต่ชินชินยี่เนาะตอนนี้อาพี่แต่คิมพยายามทำสักการันต์ไปหรอกเนาะแต่คิมพยายามเนี่ยใช่เนี่ยแต่ชินชินกูเล็ดด้วยเนาะแต่ชินเนี่ยยกกูขานาพี่พูอย่างด้วยพี่เด้อเนาะกูมาส่วนยังลูกได้ชีวะดีมีชีวะมาจ้าลาได้ขามาพี่ลูกกูตัวมีเลยพยายามขมิ้นเราพยายามอารมณ์พยายามว่าเราพยายามได้ขามาเราต้องเขียนชีวะพยายามนี่งานเนี่ยเล่าหนีวีเราหนีมาตุยบุลางานเนี่ยขมิ้นเราหาตัวลงตัวว่าได้พี่เด้อสระยิลูกได้ชีวะกูขานาเทกันเนี่ยพยายามเนาะขมิ้นเราเยอะเนาะขมิ้นเรากูทิ้งช้าหนีได้หนีชิมไปพี่เด้อแล้วเจ้าจะนอนจะมารู้ยังยกกูขานาหาเลยดิยกโลกามาโอกนากะพยาธาเลยเนาะยี่ยวเชื่อสิเลยสุดาโกตุยานเนาะนอกจากคุจารอดีสิบปอนเนาะจะนอนรู้เนาะสิบนั่งลงเนาะสิบนั่งลงรูปย่อยโอกนาโอตะป้าเนี่ยดีแค่ยังสิเลยดีตรงไปสิเลยขาจารอสิบนั่งลงกับพยากะดีมีจีบออกมาท้าชิ้นยี่ยวเชื่อกับบาลเลยรูปย่อยเนาะกูรอกูชิดตะพูยันเปรียบเทียบแล้วเจ้ามากูเส้นเนี่ยมาตัดย่อยเลยสุดาพยากูตีพยากิทาวรพยากูสิ่งนั้นลงจุ่มแม่ยังชีดมีอสันตติชีดมีอันเนี่ยชิบะสิ่งนั้นลงเทกันนี่พยากูชิดตะพุเนาะพยาเปลี่ยนเส้นปีทาร์เร่เนาะเองก็สิ่งไปพิเดียดีสิ่งนั้นลงลุกย่อยเนาะนอกจากคุณจะรอดีวิญญาณดีโลกามาวิญญาณเนาะวิญญาณพี่ลูฮาวิญญาณพี่ลักที่ชินิชิงกานับแต่พยากูสัตว์เปรบพิเดียโยฮันลีนัสลีมาคุณอภิวัตลูยาร์เคฮะเราหน้าวิญญาณพิเศษวิญญาณดอกพิเศษกู้เกิดได้ดูกาวิญญาณเนี่ยกู้เกิดอะไรลูกยอดชัวร์ลู่ยาวิญญาณหาดินยี่จีบออกมาชิดเชิงกาพูนมาจนรู้อัพยาอันนี้เนาะไอ้มาสิงสวีทาร์เร่ขมิ้นรอตาเราตัดเชิงดอกวิญญาณดอกตรงบ้าพยากู
เนาะเสร็จด้วยพี่รอตหายาปิ้วปุ้ยอย่างด้วยဖြစ်တယ်ဆိုတော့နောက်ထပ်တစ်ခုကြတော့ဒီဝိညာဉ်ရဲ့ရည်ရွယ်ချက်ဘုရားထားထားခြင်းကဘုရားကိုလက်ခံဖို့ရန်အတွက်ဖြစ်တယ်သေကော68မှာနောက်တစ်ခုကြတော့နှစ်တည်း42မှာเนาะတခင်ဘုရားကိုထဲ့ဝင်ခြင်းခံဖို့လည်းဖြစ်တယ်ဆိုတော့ကိုနားလည်ရတယ်ဒါကြောင့်မလို့ဒီဝိညာဉ်စိတ်ခန္ဓာဆိုတဲ့အရာကိုဘုရားကဒီမြေကြီးပေါ်မှာထားခြင်းကเนาะရည်ရွယ်ချက်ကိုစီရှိတယ်ဆိုတော့ကိုတွေ့ရတယ်တော့နောက်တစ်ခုကြတော့စိတ်နဲ့ဆိုင်တဲ့အရာကိုကြည့်ရင်တော့စိတ်ပိုင်းဆိုင်ရာဆိုတာကသခင်ဖျားရဲ့ထင်ရှားခြင်းကိုရောင်ပြဟတ်တဲ့အရာဖြစ်တယ်။ဘာကြောက်လဲဆိုတော့ဒီစိတ်ပိုင်းဆိုင်ရာမှာစဉ်းစားခြင်း၊တိုင်မီတက်ခြင်း၊ဆုံးဖြတ်ခြင်းတွေရှိတော့လူရဲ့ဖြစ်ခြင်းနဲ့လှုပ်ဆောင်ခြင်းအလုံးကိုတော့ဒီစိတ်ကနေပဲကိုရောကိုရောင်ပြဟတ်ထင်ရှားစေဖွင့်ရတဲ့ဖြစ်တယ်ဆိုတာကိုတော့နားလည်ရတယ်။ဆိုတော့ကျွန်တော်တို့ဒီမှာဒီဝိညာဉ်စိတ်ခန္ဓာเนาะဒီပြုတ်ပုံကိုကြည့်ခြင်းအပြင်ကျွန်တော်တို့เนาะဘာဆက်လက်ပြီးတော့နားလည်ဖို့လို့လဲဆိုတော့เนาะလောက3မျိုးကိုဆက်လက်ပြီးတော့နားလည်ဖို့လို့တယ်เนาะနံပါတ်1ကပါလဲဆိုတော့ physical world ဆိုတော့ရုပ်ပိုင်းဆိုင်ရာလောကเนาะဆိုတော့ရုပ်ပိုင်းဆိုင်ရာလောကဆိုတာကဒီလူသားရဲ့ရုပ်ကိုခန္ဓာကနေပြီးတော့เนาะထိတွေ့ဖို့ရံအတွက်ဖြစ်တယ်ရုပ်ပိုင်းဆိုင်ရာလောကဆိုတာကစားဖို့တောက်ဖို့တော့မြင်ရတဲ့เนาะအရာတွေအားလုံးကိုဆက်ဆံခံစားလို့ဖို့ရအတွက်เนาะလူရဲ့ရုပ်ခန္ဓာပါရှိလဲဆိုတော့အကြာအမြင်เนาะအနံ့အရတာအထိတွေ့ဆိုတဲ့အာယုံ၅ပါးရှိရယ်เนาะအဲ့ဒီ physical sense ဆိုတဲ့เนาะကိုယ်ခန္ဓာမှာရှိတဲ့အာယုံ၅ပါးနဲ့ဒီရုပ်လောကเนาะရုပ်ပိုင်းဆိုင်ရာလောကကိုဆက်ဆံခံစားဖို့ရအတွက်ဖြစ်တယ်နောက်ထပ်တစ်ခုကြတော့ spiritual world ဆိုတဲ့နော်ဝိညာဉ်ရေးရာနဲ့ဆိုင်တဲ့လောကဆိုတော့ဒီဝိညာဉ်ရေးရာနဲ့ဆိုင်တဲ့လောကကြတော့ဒီကနေ့ဝိညာဉ်ရေးရာအာယုံ9ပါးနဲ့ပဲနော်ဆက်ဆံလို့ရနော်ဥက္ကဏကလူရဲ့ကိုယ်ခန္ဓာမှာတော့ကြာအမြင်အနှံ့အယတာအထည်အတွေ့ဆိုပြီးတော့အာယုံ9ပါးရှိတယ်လူရဲ့ရုပ်ကိုယ်ခန္ဓာမှာလူရဲ့ဝိညာဉ်မှာကြတော့သူကကြားနိုင်မြင်နိုင်နော်ထိတွေ့နိုင်နော်ဆက်ဆံနိုင်နော်ထင်းသိမ်းနိုင်เนาะအဲ့ဒီလိုအာယုံเนาะငါးခုနှစ်ပါးရှိတယ်ဝိညာဉ်အာယုံเนาะ spiritual senses ခုနှစ်ပါးရှိနေဆိုအဲ့ဒီအရာနဲ့ဖျားကိုဆက်တွေ့ဖို့ဖျားကိုဖျားလာနေမှာကိုဖျားကိုနေဖို့အိမ်ဖြစ်เนาะနေစရာဖြစ်เนาะလက်ခံဖွယ်ရာဖြစ်ထားထားခြင်းကိုเนาะဒီကနေ့ဖျားနဲ့ဆိုင်တဲ့အရာမှာเนาะထိတွေ့ဆက်ဆံဖို့လို့ငါเนาะဝိညာဉ်အပြင်ဝိညာဉ်လောကဝိညာဉ်ရေးရာဆိုင်ရာလောကကိုထိတွေ့ဖွင့်ရအတွက်ဖြစ်တယ်။နောက်တစ်ခုကျတော့เนาะဒီစိတ်ပိုင်းဆိုင်ရာလောကကျတော့เนาะကျွန်တော်တို့ဘယ်လိုနားလည်ဖို့လို့လဲဆိုတော့ဥပမာလူတူဦးကိုလက်ဆောင်တစ်စုံတစ်ခုပေးမယ်ဆိုရင်เนาะအဲ့ဒီလူကအယံဝမ်းမြောက်ပျော်ရွှင်မှာဖြစ်တယ်။เนาะအဲ့ဒီပျော်ရွှင်မှုကရုပ်ပိုင်းဆိုင်ရာလောကနဲ့လည်းမဆိုင်တယ်လို့ဝိညာဉ်ရေးရာဆိုင်ရာလောကနဲ့မဆိုင်ဘူး။အဲ့ဒီပျော်ရွှင်ခြင်းဝမ်းမြောက်ခြင်းဝမ်းနည်းခြင်းဆိုတာကနော်ဒီစိတ်နဲ့ပဲဆိုင်တယ်စိတ်ပိုင်းဆိုင်ရာလောကနော်စိတ်ပိုင်းဆိုင်ရာကနေပဲလာတဲ့အတွက်နော်ဒီစိတ်ပိုင်းဆိုင်ရာလောကဆိုတာလည်းရှိတယ်နော်မူရင်းဂရိဘာသာစကားကတော့စိတ်ကိုစုခဲလို့ခေါ်တယ်ဗောနော်ဒါကြောင့်မလို့ဒီကနေ့လူရဲ့မတူညီတဲ့ဒီလောက၃မျိုးဖြစ်တဲ့ရုပ်ပိုင်းဆိုင်ရာလောကဝိညာဉ်ရေးဆိုင်ရာလောကစိတ်ပိုင်းဆိုင်ရာလောကနော်အဲ့ဒီအရာအားလုံးကိုနော်ဒီလူရဲ့အစိတ်အပိုင်း၃ပိုင်းအနေနဲ့နော်ထိတွေ့ဆက်ဆံခံစားဖို့ရန်အတွက်ဖခင်ကနော်ဒီကနေ့ဒီလူရဲ့ဝိညာဉ်စိတ်ခန္ဓာ၃ပိုင်းကိုနော်အစီအစဉ်တကျအဖြစ်နော်ဖန်ဆင်းထားတာကိုကျွန်တော်တို့နော်တွေ့ရမှာဖြစ်တယ်နော်နောက်တစ်ခုကျတော့ကျွန်တော်တို့ဒီနောက်တစ်ပုံကိုကြည့်ရအောင်နော်နောက်တစ်ပုံကျတော့နော်ကျွန်တော်တို့ဘာတွေ့ရလဲဆိုတော့ဒါကတော့ကျွန်တော်တို့မယုံကြည်သူရဲ့ဝိညာဉ်စိတ်ခန္ဓာဖြစ်တယ်။ဆိုတော့ဒီမယုံကြည်သူရဲ့ဝိညာဉ်စိတ်ခန္ဓာကတော့ဘယ်လိုရှိလဲလို့ပြောရင်တော့သူရဲ့တော့ဝိညာဉ်မှာသူကဖခင်ရဲ့အသက်ကိုမလက်ခံဘူး။ခရစ်တော်ရဲ့အသက်ခရစ်တော်ကိုအသက်ဖြစ်သူမလက်ခံဘူး။သူရဲ့စိတ်မှာတော့သူရဲ့ကိုယ်ပိုင်တော့လူရဲ့စိတ်ရှိတယ်။တော့သူရဲ့ကိုယ်ခန္ဓာမှာတော့ရုပ်ပိုင်းဆိုင်ရာတော့အသက်ရှိတယ်။ဆိုတော့ဒီစိတ်နဲ့ခန္ဓာကိုဒီအမောင်းလောကထဲမှာထည့်ထားခြင်းကစိတ်နဲ့ခန္ဓာနဲ့ပဲဒီကတလုံးတသားတသားတကူတည်းဖြစ်နေတဲ့အခါကျတော့เนาะအတွေ့အသားကเนาะသူ
ูลุกส่องชินเนี่ยอย่าได้ลุกส่องเนี่ยเนาะดิสิกะอลุสันนะก็เลยอตุยตาหลูเว้ไล่เตเนาะถ้าจอมรู้เนาะดิสิกเนี่ยขันธ์เนี่ยปองดว่าเนี่ยตู้กูชาติปกติหลูโลไอ้ดิโลขอเนาะสรอกดิดิเกติชิมะยะดีได้หลูเยวิญญาณจ้ะรอตูอ่ะอัตเทศินผู้เนาะพญาเนี่ยเสสัมผู้พญาเนี่ยอัตเทศินผู้อย่างด้วยเนาะตู้มาตู้มาซ้อนส่องနိုင်ผู้สรอกกูตุยอ่ะถ้าจอมรู้หลูเยเนาะวิญญาณစိတ်ခန္ဓာအဲ့ဒီလိုရှိတဲ့အခါမှာဟုတ်ကနကရုပ်ပိုင်းဆိုင်ရာခန္ဓာအသက်ရှိတယ်စိတ်ပိုင်းဆိုင်ရာစိတ်အသက်ရှိတယ်ဝိညာဉ်ပိုင်းဆိုင်ရာဝိညာဉ်အသက်ဆိုတာရှိတယ်เนาะရုပ်ပိုင်းဆိုင်ရာခန္ဓာရဲ့အသက်ဆိုတာကြတော့เนาะသူက bio လို့ခေါ်တယ် bio လို့ခေါ်တယ်စိတ်ပိုင်းဆိုင်ရာစိတ်အသက်ကိုကြတော့ sukhe လို့ခေါ်ဝိညာဉ်ပိုင်းဆိုင်ရာဝိညာဉ်နဲ့ဆိုင်တဲ့အသက်ကြတော့เนาะဖျားအသက်အများဖြင့်ထာဝရအသက်လို့ခေါ်တယ်เนาะဆိုတော့အဲ့ဒီအရာကိုပထမဆုံးပြန်လည်ပြီးတော့ဖျားနဲ့ဆိုင်တဲ့ဖျားအသက်ကိုရဖို့ကအေဝလီဒေဇာကိုကြားပြီးတော့တော့ကျွန်တော်တို့ရဲ့ဝိညာဉ်ထဲမှာနော်ခရစ်တော်ကိုလက်ခံဖို့လိုတယ်ဆိုတော့ဒီအရာကယုံကြည်သူရဲ့ဝိညာဉ်စိတ်ခန္ဓာဖြစ်တဲ့ဆိုတော့ဒီမှာကြည့်တဲ့အခါမှာဝိညာဉ်ထဲမှာ၃ပါးတပါးဖျားနော်ခမဲတော်တတော်တရှင်တော်ဝိညာဉ်တော်ဟာလူရဲ့ဝိညာဉ်ထဲမှာခရစ်တော်အဖြစ်ရောက်လာခြင်းဖြစ်တယ်ဆိုတာကိုတွေ့ရတယ်ဆိုတော့ဒီယုံကြည်သူရဲ့ဝိညာဉ်စိတ်ခန္ဓာကြည့်တဲ့အခါမှာဒီယုံကြည်သူရဲ့ဝိညာဉ်ထဲမှာနော်သမေတော်ရဲ့ဝိညာဉ်ပဲပြောတန်ရှင်တော်ဝိညာဉ်တော်ပဲပြောတာတော်ရဲ့ဝိညာဉ်ပဲပြောနော်ခရစ်တော်အဖြစ်တလုံးတဝသင်းနဲ့လာရောက်ပြီးတော့ကိန်းဝတ်တယ်ဒါကြောင့်မလို့အဲ့ဒီခရစ်တော်ဟာဒီယုံကြည်သူရဲ့ဝိညာဉ်ထဲမှာရောက်လာတဲ့အခါမှာနော်အဲ့ဒီခရစ်တော်ဟာဝိညာဉ်တော်အဖြစ်နဲ့နော်အသက်အဖြစ်နဲ့နော်ဒီဝိညာဉ်ထဲကနေရှင်နိုင်ပြီဖြစ်တယ်ဆိုတော့ဟုတ်ကနကဒီယုံကြည်သူရဲ့စိတ်နဲ့ခန္ဓာကလည်းသူကဘာပဲရှိသေးလဲဆိုတော့နော်ငါဒီမှာကြည့်တဲ့အခါမှာရုပ်ပုံကိုကြည့်တဲ့အခါမှာဝိညာဉ်နဲ့စိတ်ကြားထဲမှာလက်ဝါးကားတိုင်းအနီလေးကိုထားထားတယ်အဲ့ဒါကခရစ်တော်ရဲ့လက်ဝါးကားတိုင်းမဟုတ်မိမိဤလက်ဝါးကားတိုင်းဖြစ်တယ်ဆိုတော့ခရစ်တော်ကဝိညာဉ်ထဲကနေဘယ်လိုခေါ်လဲဆိုတော့ငါ၌စီးကလို့ရင်မိမိရဲ့လက်ဝါးကားတိုင်းကိုထမ်းမိမိရဲ့လက်ဝါးကားတိုင်းကိုထမ်းပြီးတော့ငါနောက်ကိုလိုက်လို့ပြောတယ်ဒါကြောင့်ကျွန်တော်တို့ရဲ့စိတ်ကဝိညာဉ်စီကခြင်းရဲ့ဒီအလယ်မှာမိမိရဲ့လက်ဝါးကားတိုင်းဆိုတာကိုရှိတယ်။နော်ဆိုတော့အဲ့ဒီကားတိုင်းကတည်ပြီးသားနော်ဟိုလွန်ခဲ့တဲ့နှစ်ပေါင်း2000ကခရစ်တော်ရဲ့ကားတိုင်းမှာခရစ်တော်နဲ့အတူတည်ပြီးသားဖြစ်တယ်။နော်ဒီကလာတိ20မှာဆိုတော့အဲ့ဒီမှာကြည့်တဲ့အခါမှာဂရိဘာသာလို့နော်တည်သွားတဲ့ငါဆိုတဲ့အရာက ego ဆိုတဲ့စိတ်နော်တနည်းအားဖြင့်အတ္တဖြစ်တယ်။ဒါကြောင့်မလို့နော်ခရစ်တော်ဟာကျွန်ုပ်တို့ရဲ့ဝိညာဉ်မှာရှင်နေတဲ့အတွက်เนาะအခုကျွန်ုပ်ရဲ့ဝိညာဉ်ဟာเนาะဝိညာဉ်၌အသက်ရှင်နိုင်သွားပြီဖြစ်တယ်။ဒါကြောင့်မလို့ကျွန်တော်တို့မှာကြည့်တဲ့အခါမှာအချုပ်အနေနဲ့ကျွန်တော်တို့ကြည့်ရင်เนาะခရစ်တော်ဟာဝိညာဉ်တော်အဖြစ်ကျွန်တော်တို့ရဲ့ဝိညာဉ်မှာလာရောက်ရှိနေတယ်เนาะအဲ့တော့အဲ့ဒီခရစ်တော်ဟာကျွန်တော်တို့ဝိညာဉ်ထဲမှာနေ့စဉ်ရှင်ရင်းနဲ့เนาะကျွန်တော်တို့ဟာလည်းဝိညာဉ်၌အသက်ရှင်တတ်လာပြီးရင်ဝိညာဉ်နဲ့စိတ်နဲ့ကြွားခြားချက်ကိုပိုင်းခြားနားလည်တတ်လာတော့မိပြီးရင်စိတ်ပိုင်းဆိုင်ရာကိုညင်းပယ်တတ်လာမိမိရဲ့ဝိညာဉ်ကနေပြီးတော့ခရစ်တော်ကိုနေ့စဉ်တွေ့ကြုံခံစားရင်းနဲ့နေ့စဉ်တော့သခင်နောက်ကိုလိုက်တတ်တဲ့တော့လိုက်လျှောက်ဝန်ခံအသက်ရှင်တတ်တဲ့တော့ဝိညာဉ်လူတော့ဖြစ်လာခြင်းဖြစ်တဲ့ဆိုတာကိုကျွန်တော်တို့ဒီဝိညာဉ်စိတ်ခန္ဓာအပြင်ဒီမှာရှိတဲ့အညီကိုညီမတွေကိုနေငယ်ဝင်ကတက်တိခံချင်တာဖြစ်ပါတယ်ဆိုတော့ကျွန်တော်တို့ရဲ့ဒီဝိညာဉ်စိတ်ခန္ဓာဆိုတဲ့အရာကိုတော့ဒီမှာရှိတဲ့ယုံကြည်သူညီကိုညီမတွေဆက်လက်ပြီးတော့မြင်တွေ့နားလည်ပြီးတော့မိမိရဲ့ဝိညာဉ်ထဲမှာရှိတဲ့ခရစ်တော်ထဲမှာခရစ်တော်ရဲ့ရှင်ပေးခြင်းကိုတနေ့ပြီးတနေ့ဝိညာဉ်ကခံစားတတ်ရင်နဲ့ဝိညာဉ်နဲ့စိတ်ကိုမိမိကပိုင်းခြားတတ်လာအဲ့တော့စိတ်ကိုညင်းပယ်တတ်လာခြင်းဖြစ်တယ်တနေ့ပြီးတနေ့လေစိတ်ကိုညင်းပယ်တတ်ရင်လည်းငါသက်ရှင်တဲ့အရာမှာငါကိုယ်တိုင်မဟုတ်တော့ဘဲနဲ့ခရစ်တော်ပဲဖြစ်လာအာမင်ဆိုတော့နောက်တစ်ချိန်တွေ့တဲ့အခါကျရင်တော့ဒီဝိညာဉ်စိတ်ခန္ဓာဆိုတဲ့သုံးပိုင်းစလုံးကိုဖခင်ကဘယ်လိုကယ်တင်ခြင်းပြီးလဲဆိုတဲ့နောက်ခေါင်းစဉ်နဲ့ဆက်လက်ပြီးတော့ဝင်ငှက်ချင်ပါတယ်ကျွန်တော်တို့အခုကတော့ဒီဝိညာဉ်စိတ်ခန္ဓာဆိုတဲ့အကြောင်းအရာလေးကိုနောက်ကျွန်တော်တို့ဒီ intro အနေနဲ့ကျွန်တော်အနေနဲ့ရုပ်ပုံလေးအဖြစ်တော်တော့ဝင်ငါရင်နဲ့ကျွန်တော်တို့တော့ပဲသုံးတတ်ပါတယ်ရောက်ချင်းစီတိုင်း
ยายะอลินเสร็จแล้วพ้นจักบาสิเจซูมายเต็มมาเรอาเมน